왔어 뛰어 같이 올라와 줘야지 너무 멀잖아 주황볼 주황볼이래 주황볼 은성아, 은성아. 서우야 달려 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 자 봐 헤이 내려 그렇지 그렇지 간다 간다 아아 에이 해봐 우와 때려 Ha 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 ha
있어? 아니 뒤에서 이렇게 끝에 끝나고 누나 와 누나 컴퓨터 안 했어 했대요 다음 번 내가 시도 못 가 4대1 천천히가 어떻게 된 거야? 어떻게 됐어요? 아, 밀었어요? 갑자기 소리만 들어가지고 영상 보다가 그래서 뒤에서 밀면 안 돼. 너무 가까워, 너무 가까워. 유성아 본유 웃어 킥이야 유진이 있으니까 올라가야지 하늘아 가야지 그렇지 가야지 유진아 가야지 유진아 잘하는 거야 연기가 잘하는 거야 야야 아 한겨 오호 나 한 번도 안 했어 나 퇴장 아니 미쳤냐고 야, 오늘 성우 아니야? 걸려서 너무 잘했어요. 그 나 좀 꼭 보여줘. 아니야, 내, 물어봐. 등에 닿았어. 점프 뛰어서 그래. 등에 닿았어. 걸렸어. 아, 내 옷에? 어. 아, 걸렸어요.
멋있다 야. 우리한테 정확하게 주든지 아니면 근처에 줘야지. 너무 딴 데다 줬어. 이성아, 사람. 이성아 뛰어. 아 더워. 아 여기 그것 때문에 그런 거 아니에요. 더워서 햇빛. 이성아
혜성아, 혜성아, 너 자리 지켜야지. 어디 있어? 혜성, 네 자리. 주황색. 아, 그렇지. 벌려. 한이 킥. 한이야 킥. 한이야 한이야. 한이야 한이야. 너가 해. 야 배. 오, 잘 던진다. 나 지금 한이. 내렸다가 이제 한이야. 가, 가, 공부해, 공부해, 이겨내, 이겨내. 혜성아, 막어. 뭐해? 어우, 아, 씨. 건너뛰기, 건너뛰기. 맞는 거였어.